హలో ఫ్రెండ్స్, వెల్కమ్ టు శ్రీ సాయింద్ర కిచెన్. ఈరోజు వీడియోలో గోబీ మంచూరియాని ఈజీగా చాలా టేస్టీగా ఎలా ప్రిపేర్ చేసుకోవచ్చో చూద్దాం. ముందుగా నా ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ఇప్పుడే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ మీద క్లిక్ చేయండి. ఈ గోబీ మంచూరియా కోసం ఒక క్యాలీఫ్లవర్ని తీసుకొని చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. క్యాలీఫ్లవర్ ముక్కల్ని ఒకసారి బాగా కడిగి ముందుగా ఒక గిన్నెలో వాటర్ పోసి వాటర్ మరుగుతున్నప్పుడు కట్ చేసిన క్యాలీఫ్లవర్ ముక్కల్ని వేసి 1 టీ స్పూన్ సాల్ట్ యాడ్ చేసుకొని మీడియం ఫ్లేమ్ మీద 3 నిమిషాలు ఉడికించాలి. పసుపు ఆప్షనల్. క్యాలీఫ్లవర్లో చిన్న చిన్న పురుగులు ఉంటే వేడి వాటర్లో పసుపును వేస్తే క్యాలీఫ్లవర్ నుంచి పురుగులు సెపరేట్ అవుతాయి. 3 నిమిషాల తర్వాత క్యాలీఫ్లవర్ ముక్కల్ని మరొక బౌల్లోకి తీసుకోవాలి. ఇలాగ తీసుకున్నాక కొన్ని కూల్ వాటర్ పోసుకుంటే ముక్కలు వేడికి మగ్గకుండా ఉంటాయి. ఇప్పుడు ముక్కల్లో ఉన్న కూల్ వాటర్ని తీసివేయాలి. ముక్కలు ఇలాగా లైట్గా ఉడికితే సరిపోతుంది. ఇప్పుడు క్యాలీఫ్లవర్ ముక్కల్లో రుచికి తగినంత సాల్టు, 1 టీ స్పూన్ కారం, 1/2 టీ స్పూన్ మిరియాల పొడి వేసి వీటినన్నిటిని ముక్కలకు బాగా పట్టే విధంగా ఒకసారి బాగా కలుపుకోవాలి. ముక్కలు ఉడికినవి కాబట్టి మరీ గట్టిగా కలిపితే ముక్కలు విరిగిపోతాయి. ఇలాగ కలుపుకున్న ముక్కల్లో 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్టు, 1/2 కప్పు కార్న్ఫ్లోరు, 1/2 కప్పు మైదా పిండిని యాడ్ చేసుకోవాలి. నేను వీడియోలో రెడ్ ఫుడ్ కలర్ని యాడ్ చేస్తున్నాను. ఇది ఆప్షనల్. ఇంట్లో ఫుడ్ని ప్రిపేర్ చేసేటప్పుడు ఫుడ్ కలర్ని అవాయిడ్ చేయడం హెల్త్కి మంచిది. కొన్ని వాటర్ని యాడ్ చేసి కొంచెం తిక్కుగా కలుపుకోవాలి. వాటర్ ఎక్కువైతే పిండిలు లూజుగా ఉండి ముక్కలకు కోటింగ్ అనేది పట్టదు. ఇలాగ బాగా మిక్స్ చేసుకున్న తరువాత ఒక కళాయిలో డీప్ ఫ్రైకి తగినంత ఆయిల్ని తీసుకొని ఆయిల్ని హీట్ చేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత క్యాలీఫ్లవర్ ముక్కల్ని విడివిడిగా ఒకదాని మీద ఒకటి పడకుండా మీడియం ఫ్లేమ్ మీద ముక్కల్ని ఫ్రై చేసుకోవాలి. ఇలా క్యాలీఫ్లవర్ ముక్కల్ని కలుపుకుంటూ ఫ్రై అయిన తర్వాత ఒక ప్లేట్లోకి తీసుకోవాలి. ఇలాగే అన్ని ముక్కల్ని ఫ్రై చేసుకొని ప్లేట్లోకి తీసుకోవాలి. ఇలాగా ముక్కలుగా కాకపోయినా క్యాలీఫ్లవర్ని తురుముకొని కూడా బాల్స్ లాగా ప్రిపేర్ చేసుకొని ఫ్రై చేసుకోవచ్చు. ఇప్పుడు ఒక కళాయిలో 1 టేబుల్ స్పూన్ ఆయిల్ వేసి ఆయిల్ హీట్ అయిన తర్వాత పొట్టు తీసి సన్నగా కట్ చేసిన వెల్లుల్లిని 1 టేబుల్ స్పూన్ యాడ్ చేసి 1 నిమిషం ఫ్రై చేసుకోవాలి. ఇవి కొంచెం ఫ్రై అయిన తర్వాత 1/2 కప్పు సన్నగా కట్ చేసిన ఉల్లిపాయ ముక్కల్ని వేసి 1 నిమిషం ఫ్రై చేయాలి. తర్వాత ఉల్లిపాయలను ఇలాగ రేకులుగా కట్ చేసి యాడ్ చేసుకోవాలి. ఇందులోనే కట్ చేసిన క్యాప్సికం వేసుకొని కొంచెం సాల్ట్ వేసుకోవాలి. సాసెస్లో సాల్ట్ ఉంటుంది కాబట్టి సాల్ట్ కొంచెం తగ్గించి వేసుకోవాలి. ఇలాగ 1 నిమిషం ఫ్రై చేసిన తర్వాత 2 టేబుల్ స్పూన్ల టమాటా సాసు, టమాటా సాస్ టేస్ట్ నచ్చేవాళ్ళు మరొక టేబుల్ స్పూన్ యాడ్ చేసుకోవచ్చు. 1 టేబుల్ స్పూన్ చిల్లీ సాసు, 1 టీ స్పూన్ సోయా సాసు, 1 టీ స్పూన్ వెనిగర్ని యాడ్ చేయాలి. ఇప్పుడు ఒక బౌల్లో 2 టేబుల్ స్పూన్ల కార్న్ఫ్లోర్ని తీసుకొని కొన్ని వాటర్ యాడ్ చేసి కలుపుకొని కార్న్ఫ్లోర్ వాటర్ని కూడా సాసెస్లో యాడ్ చేసి ఒకసారి బాగా కలుపుకోవాలి. ఇలాగా సాసెస్ అన్నీ కొంచెం ఫ్రై అయిన తర్వాత ఆల్రెడీ మనం ఫ్రై చేసిన క్యాలీఫ్లవర్ ముక్కల్ని యాడ్ చేసి హై ఫ్లేమ్ మీద ముక్కలకి సాసెస్ పట్టే విధంగా బాగా కలుపుకోవాలి. ఇలాగ కలుపుకున్న తర్వాత సన్నగా కట్ చేసిన కొత్తిమీర జల్లుకోవాలి. మీ దగ్గర స్ప్రింగ్ ఆనియన్స్ ఉంటే యాడ్ చేసుకోవచ్చు. అంతే, చాలా తేలికగా ఇంట్లోనే గోబీ మంచూరియన్ తయారు చేసుకోవచ్చు. ఇలాగా మీరు కూడా ఒకసారి ట్రై చేసి కామెంట్ చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ మీద క్లిక్ చేయండి.